గాయ్స్, వెల్కమ్ బ్యాక్. ఈరోజైతే నేను మీకు ఆర్సీ కార్ అన్బాక్స్ చేస్తున్నాను. డ్రిఫ్ట్ కార్ అనమాట. సో అన్బాక్స్ చేసేద్దాం. ముందుగా మనకి దీని ఫీచర్స్ ఏదో చేసుకో. సో గాయ్స్, ఇది ఇన్ని మోడల్స్లో వస్తుంది. 6 మోడల్స్లో. ఒకటి బ్లూ అండ్ ఆరెంజ్ కలర్, ఇంకోటి గ్రే కలర్, ఇంకోటి గ్రీన్ అండ్ బ్లూ కలర్, ఇంకోటి పింక్ కలర్, ఇంకోటి గ్రే కలర్, ఇంకోటి బ్లాక్ కలర్. సో గాయ్స్, ఇది 5 కంపెనీతో వస్తుంది. సో అన్బాక్స్ చేసేద్దాం. ఇదిగోండి గాయ్స్, మన కార్ వస్తుంది. అందులో నుంచి బయటికి తీసినాక ఇలా ఉంది. అయితే గాయ్స్, ఒకసారి ఇది మన కార్ గాయ్స్, చూడండి. సో మన కార్ని అయితే చూసారు కదా. ఇప్పుడు దీని కింద మనకి ఏమేమి వస్తుందో చూద్దాం. సో గాయ్స్, మనకి ఫస్ట్ ఒక ప్యాకెట్లో మన 500 mAh బ్యాటరీ, ఒక USB కేబుల్, ప్రాక్టీస్ చేసుకోవడానికి కోన్స్, ఇంకా స్క్రూ డ్రైవర్, టైర్స్ చేంజ్ చేసుకోవడానికి అండ్ ఎక్స్ట్రా టైర్స్ వచ్చాయి. సో దీని కింద అయితే మన ఆర్సీ కంట్రోలర్ అయితే వచ్చింది గాయ్స్. ఈ ఆర్సీ కంట్రోలర్కి ఆన్ ఆఫ్ స్విచ్ ఇక్కడ ఉంది. ఇలా ఆన్ చేసుకుంటే ఇలా లైట్ వెలుగుతుంది గాయస్. కొంచెం బ్రైట్గా వస్తుంది గాయస్. ఈ పక్కన అయితే ఒకటే బటన్ ఉంటుంది. ఈ బటన్ మనకి ఈ కార్ కింద LED స్ట్రిప్స్ ఉన్నాయి కదా, అవి ఆన్ అండ్ ఆఫ్ చేసుకోవడానికి యూజ్ అవుతుంది. అండ్ గాయస్, మనకి కార్లో వర్కింగ్ హెడ్ లైట్స్ కూడా ఉంటాయి అండ్ వర్కింగ్ LED టెయిల్ ల్యాంప్స్. సో ఇందులో కింద ఏదైతే ఇది చూస్తున్నారో ఇది బ్యాటరీ కంపార్ట్మెంట్ గాయస్. దీన్ని ఇలా నార్మల్గా రిమూవ్ చేసుకోవాలి. సో ఇలా రిమూవ్ చేసుకున్నాక ఇలా అయితే ఉంటుంది గాయస్. ఇక్కడ ఒక చిన్న కేబుల్ ఉంటుంది, మీకు కనిపిస్తుందో లేదో. ఈ కేబుల్ని ఈ బ్యాటరీ ఉంది కదా, ఈ బ్యాటరీకి ఈ కేబుల్ని కనెక్ట్ చేయాలి. అప్పుడు కార్ ఆన్ అవుతుంది. సో అలా కనెక్ట్ చేసుకున్న తర్వాత ఇలా అయితే పెట్టాలి గాయస్. గాయస్, ఈ రబ్బర్ టైర్స్ ఏవైతే ఉన్నాయో ఇవి డ్రిఫ్టింగ్కి అయితే కాదు, ఇవి జస్ట్ ఫర్ రేసింగ్ గాయస్. నేను ఇప్పటిదాకా చూపించిన 500 mAh బ్యాటరీని ఈ కేబుల్కి కనెక్ట్ చేసుకొని పవర్ బ్యాంక్ లేదా అడాప్టర్కి ఏదైనా అడాప్టర్కి పెట్టుకొని ఛార్జ్ చేసుకోవచ్చు. సో గాయస్, ఇక్కడ ఇది బటన్ ఉంది కదా, ఈ బటన్ని ఇట్లా క్లిక్ చేస్తే అక్కడ గ్రీన్ స్ట్రిప్స్ ఆఫ్ అవుతాయి, మళ్ళీ క్లిక్ చేస్తే ఆన్ అవుతాయి గాయస్. ఇప్పుడు ఇది ఆఫ్ చేసుకుని పెట్టుకుందాం, చూడండి. So that's it for today guys. For more videos, subscribe to my channel.